신기한 장난감 우와 신기한 장난감 우와 신기한 장난감 뭔데 뭔데 매직 믹시스 오 이 장난감 신기한 걸로 유명한데 마녀가 돼서 마법을 부려보겠습니다 나 이거 틱톡에서 봤는데 해보고 싶었는데 첫 번째로 이 마법 물약 넣어줄게요 오 예쁘다 마법의 물약을 소리나 초록색 불빛이 날 때까지 물약을 져줍니다 물약 신기하잖아 다음 단계 두 번째 마법의 모래 바다 건너 온 마법의 물약을 넣어주고 이 정도면 돼 오 모래에서 거품 나잖아 아 내 친구가 잘 깨어날 수 있을까 다음 단계 다음 단계 별을 넣어주겠어 마법의 별 하늘의 달처럼 수놓은 별처럼 별에 들어가서 녹고 있어 아름답다 다 녹으면 초록색으로 변하지 별이 들어가서 녹고 있잖아 재밌잖아 다시 card 다음 단계 다음 단계 다음은 마법의 깃털 와 넣어줍니다 아 마법의 깃털 4단계 최다в 후 깃털이 녹을까? 뭐야? 깃털도 녹는 거야? 오! 다름이 말했어 다음 5단계 플라워 넣어주겠습니다 치료의 마모약 플라워를 넣어주겠습니다 치료의 묘약 꽃 예쁘다 초록색으로 바뀌면 택탭을 하는 겁니다 오! 바뀌었어 타란 마법 여섯 번째 오! 이거 보석 같아 보석을 넣어줘서 만들어보겠습니다 보석 안녕 내가 예쁜 애완동물을 만들 수 있을 것인지 아! 오! 마지막 이제 애완의 이름을 써야 됩니다 우리 이름 뭐라고 할까요? 에완이의 이름 요나 적어볼게요 애완 애완이 로 하겠습니다 우리 애완이 이름을 넣어서 녹여볼게요 과연 애완이가 나올지 오 애완이 이름이 녹고있어 이제 거의 마지막이에요 오 마지막 잘 보세요 여기서 놀라운 일이 벌어집니다 이제 애완이가 탄생하겠습니다 연기가 나왔나 애완이가 애완이가 나왔습니다 우리 애완이 얼굴 볼까요 너무 예쁘지 어떡해 너무 예뻐 꺼내볼게요 우와 너무 귀여운 애완이가 나왔습니다 우리 애완이랑 말해볼까 안녕 너무 귀엽잖아 뭐야 왜 이렇게 재밌는 장난감 혼자만 갖고 놀잖아 내가 같이 뺏어서 갖고 놀아야지 귀여워 피쿠루똥 피루뽑 우리 애완이가 소원을 이루어질지 알려준대 한번 해볼까 애완이의 소원모드 두번 쳐주니까 두번 쳐주니까 왜 싱글 소원 빌어볼게 애완아 오늘 오키님들이 엄청 신나는 하루 보낼 수 있을까 오키님들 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 오늘 재밌는 하루 팡팡 오키팡 다음 소원을 빌어보겠습니다 소원을 빌어봐 오늘 내일 내일 내가 학원에서 영어 단어 시험 보는데 100점 맞을 수 있을까 뭐라고 못맞는다고 빨간색 나오고 스마일 웃으라는데 진짜 너 나쁘다 이번엔 우리 애완이랑 같이 우리 마법 부려볼건데요 이번엔 이 안에서 선물이 나온대 한번 볼까 너무 궁금하지 귀여워 비키 이건 박세인? 너 신기한 장난감 너 혼자만 갖고 놀았지? 어허 어허 여기있네 잘됐다 나 혼자 하기 심심했는데 너 해볼래? 뭐라구? 너무 쉽게 시켜주잖아? 하하하 해봐 안 줄라 그랬으면 뺏어서 할라 그랬는데 너무 쉽잖아? 하하하 그래 해보지 뭐 마법약을 부어주고 어허 어머 신기하잖아? 어허 신기해 너무 해보고 싶었잖아? 신기하지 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 이거 너무 신기하잖아? 가루를 넣어준 다음 하하 뭐래 이거 넣어보고 싶었어? 이거 너무 재밌잖아? 어허 너무 재밌다 안에 뭐가 들었을까? 어머 이게 뭐야 연기잖아? 어허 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 너무 재밌다 달고나 냄새나 어허 진짜 마법같아 너무 신기하잖아 어허 너무 신기하지 과연 뭐가 나올지 깜짝이야 깜짝이야 너무 깜짝 놀랬잖아 어허 진짜 깜짝 놀라 이게 뭐야 깜짝 놀랬잖아 보석통 같은게 있네 열어봐 열어봐 뭐야 이거 캔더 초콜렛이 들어있잖아 아하하 마법 주문해서 나온거다 아하하 아하하 맛있겠다 이 안에 뭐가 들었는거야 어 맛있겠잖아 어 장난감은 안 들어있냐고 흰다 들어있잖아 우와 나랑 비슷하게 생겼어 맛있겠잖아 한번 먹어봐야지 너도 먹고 싶지 앉을거야 음 맛있잖아 마법의 초콜릿 좋아 오늘도 신나게 신기한 장난감 해보고 초콜릿 먹기 대 성공 아하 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 아하